Techno College of Engineering, Agartala. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই, চাই। স্বর্ণকমল স্বর্ণবর্ষা 2রা জুলাই থেকে 3রা August. Mega lucky ড্রতে দুটি স্কুটি, লাকি ড্রতে ষাটটি স্বর্ণমুদ্রা, হীরের গয়নার মজুরিতে 75% ছাড় এবং সোনার গয়নার মজুরিতে 20% ছাড়। থাকছে প্রতি কেনাকাটায় নিশ্চিত উপহার। এছাড়া যে কোনো হলমার্কযুক্ত গয়নার সমমূল্যের হলমার্কযুক্ত নতুন গয়না কেনার সুবর্ণ সুযোগ। স্বর্ণকমল জুয়েলার্স, আজই আসুন আমাদের আগরতলা এবং উদয়পুরের শোরুমে। শর্তাবলী প্রযোজ্য। पंख मिल जाते हैं ख्वाब वालों को, आड़े टेढ़े जिंदगी संवर ले, ऊंची ऊंची उड़ानें मुस्कानें, उस मीठे पल का भरोसा तू कर ले। जिंदगी में कुछ बनो, है techno. Techno College of Engineering, Agartala. Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। Khulumkha, ang Sunita Murasing. Norok jotono no lamsogo chini tabukswk jorani Kokborok koktwmao. Puilano phaidi nainai le ano tinini koktwma bokhorokrok. Nok ganani hatai kwagwi phaimani bai ha phobjagwi thwikha nok khungsani khoroktham borok. Thwinairokni mung Trishanku Chakma, Ranjani Chakma tei Binita Chakma. Patimung kwraksal aichugo Santirbazar bwkhakseni Devipur ADC village ni Kochopsora amchaio. Tangsal phungni simi thakphlaiya khe watwi phaimani bai twi bisingo hapjak Boldokol Sri Lanka bosti, Pratapgarh tei Chandrapur amchai. Lukurokno rescue khlaina bagwi habo ongkhorkha NDRF team. Salthang hakoro phiyokjakha kaichugo tongthai shibir hwnwi sakha Salthang hakorni DM Doctor Bishal Kumar. Thakphlaiya khe watwi phaimani bagwi Santirbazar bwkhakseni Kolasora Pormotipa amchaini bai kwlaikha khungsini nokthai nok. Phiyaba kebo sago dukho manmani koktwma kwrwi. Nok bainairokni bagwi Kolasora school o phiyokjakha tongthai shibir. Tangsalo phungni simi thakphlaiya khe watwi phaimani bai twi bisingo kwlaijak Teliamura bwkhakseni Netaji Nagar, Shanti Nagar, Dosomika, Johor Colony amchaini kwbangma nukhungni nok huk. Aboni bagwi phiyokjakha kaiba tongthai shibir. Salnwi romwi haste gwnangwi watwi phaimani bai twi lomkha South Tripura hangkorni head office Belonia ni kwbangma amchai. Bai kwlaikha kwbangma amchaio lahar kotor. Kwbangma lukurokni nok bisingo kasakha Mohori twimani twi. Miking khwlaiwi alert tongnani bagwi saklaimung rwkha SDM. Twi lomani bagwi tangsal hor diboro Ambassa bwkhakseni Sodaram kamini kuwagwi thangkha khungtham nukhungni kaitham tongthai nok. Patimungno sejai Ambassa Kamalpur lahar kasulaikha amchaini lukurok. Kwrak salo hasteni Congress Bhavan bwskango yachakjakha ha kotorni kwcham montri bokhorok Rajiv Gandhi ni achaimani sal. Manjakha haste Congress ni achukphang Ashish Kumar Saha, MLA Sudip Roy Barman tei kwcham achukphang Piyush Kanti Biswas. Tabuk koktwma swkrubwi. Nok ganani hatai kwagwi phaimani bai ha phobjagwi thwikha nok khungsani khoroktham borok. Thwinairokni mung Trishanku Chakma, Ranjani Chakma tei Binita Chakma. Patimung kwraksal aichugo Santirbazar bwkhakseni Devipur ADC village ni Kochopsora amchaio. Kwraksal phungni sal nukliya Santirbazar bwkhakseni Devipur ADC village ni Kochopsora amchaini kaisa nukhungni khoroktham borok. Tangsal phungni simi belai watwi phaimani bagwi nok ganani hatai kwagwi phaimani bai hap hopjagwi thwikha nok khungsani khoroktham borok. Thwinairokni mung nokphang Trishanku Chakma, bini bihik Ranjani Chakma tei bisi 12 umorni bwsajwk Binita Chakma. Debipur amchaini lama hamyani bagwi koktwma mankheno amchaio thangwi sogwi manliya fire service tei haphangni borokrok. Aboni bagwi borokno ha bisingni tikhlainani bagwi kamini lukurokno ongkhorlaikha samungo. Paithago damsa damnwi ha khurmani yagulo borok khorokthamni mangthwino naitugwi tikhlaimani kamini lukurok. Patimungni koktwma manmani yagulo kwraksal diboro borokni amchaio thangwi sogwikha Sandri Bazar bwkhaksani naikol ojamarok. Patimungno kitingwi belaino kha khamlaijak borokni jaitirokno khobwi kamini joto lukurok. Sandri Bazarni simi Bikramni kokthum chini khorang. Tangsal phungni simi thakplaiya khe watwi phaimani bai twi bisingo hapjak Bol Dokhol Sri Lanka bosti Pratapgarh tei Chandrapur amchai lukurokno rescue khlaina bagwi habo ongkhorkha NDRF team. Salthang hakoro phiyokjakha kaichugo tongthai sibir hwnwi sakha Salthang hakorni DM Doctor Bishal Kumar. Bangladesh ni southern amchai low pressure ni bagwi cyclone achaimani bai tangsal phungni simi Tripura haste gwnangwi phaimani thakplai liya watwi. Abo hai kheno kwrak salo salthang hangkor Khowai Sipahijola tei South Tripura hangkor gwnangwi kwbangni slai kwbangkuk watwi phai mano hwnwi saklaimung rwkha hasteni nobar twibar bedek. Abo hai kheno hati barsa kwrwngwi tongwi mano o watwi hwnwi bo saklaimung rwkha hasteni nobar twibar bedek. Yang tei khaksa phasing tangsal phungni simi thakplaiya khe watwi phaimani bai twi bisingo hapjak Boldakhal, Sri Lanka bosti, Pratapgarh tei Chandrapurni Assam Agartala lahar kotor. Biyalo klaijak lukurokno rescue khlainani bagwi habo ongkhorkha police, TSR, NDRF team tei haphangni naikol ojamarok. Twi lomwi nogo kwchajak lukurokno tikhlai tubunani bagwi twio tikhlaijakha khungba khungdok boat. Abo hai kheno Saidar twisani twi bangwi kasamani bai twi lomkha bono Malipurni 31 nong ward amchaini lukurokni nok huk. Aboni bagwi lukurokno chubachu khlainani bagwi laharo ongkhorkha amchaini councillor Anjana Das. এটা 9 বনমালীপুরের 31 নং ওয়ার্ড। এই 31 নং ওয়ার্ডের মধ্যে যে জলের সমস্যা হয়েছে, এটা হচ্ছে আমাদের বাঁধের পাড়, এটাতে এখানে তিনটা বুথ পড়ে আমাদের, আর আরেকটা আছে প্রফেসর পাড়া, আদর্শ কলোনি। সব জায়গাতেই এবার প্রচণ্ড জল, তাই আমরা সবাই বাড়ি বাড়ি গিয়ে সবাইকে বলছি যে আমাদের এখানে দুটো শিবির করা হয়েছে, সবাই যেন সেই শিবিরে চলে যায়। আমাদের এখানে সুব্যবস্থা আছে। আমরা বাড়ি বাড়ি ঘুরে দেখছি যে কোনো বাড়িতে কোনো বয়স্ক লোক বা ছোট ছোট বাচ্চা যাতে কোনো বিপদে না থাকে। তার জন্য আমরা সবাই ওয়ার্ড থেকে এবং আমার সঙ্গে আমার ওয়ার্ডের সমস্ত ছেলেরা বেরিয়েছে। আমরা সবাইকেই সতর্কবাণী জারি করছি যে আপনারা সবাই মিলে শিবিরে চলে যান, এটাই ওদের কাছে আমাদের অনুরোধ। আর কি কি ব্যবস্থা রয়েছে বাড়িঘরে খাবার পৌঁছে দেওয়ার জন্য বা শিবিরে? হ্যাঁ, আমাদের শিবিরেও টিফিনের ব্যবস্থা আছে, দুপুরে খাওয়ার ব্যবস্থা আছে, তারপরে রাত্রে যদি ওরা থাকে, রাত্রেও খাওয়ার ব্যবস্থা থাকবে। Yang tei khaksa phasing twi lomjak amchaio thangwi berai naikha AMC ni Mayor MLA Deepak Majumdar. Nok twi lomjaknai rokno tongthai shibiro tongnani bagwi rwjakha saklaimung tei borokni bagwi khlaijakha chamungni luaijimung hwnwi sakha MLA Deepak Majumdar. যেহেতু প্রবল বর্ষণে নদীর জল বাড়াতে আমাদের এই এলাকা, বিশেষ করে সাউথ জয়নগর এবং জয়নগর দিকে জায়গায় কিছুটা জলমগ্ন হয়েছে, মানুষের বাড়িতে জল ঢুকে গেছে। সেই কারণে আমরা আজকে আমাদের কর্পোরেটর আছেন এবং এলাকার লোককে নিয়ে আমরা সবটা দেখার চেষ্টা করছি এবং আমাদের এসডিএম এর সরকারি অফিসাররা এসছেন। সার্বিকভাবে যারা, বিশেষভাবে যাদের বাড়িতে জল ঢুকে গেছে, তাদেরকে নিকটবর্তী কোনো ক্যাম্পে আমরা, বিদ্যালয়ে বা কোথাও আমরা রাখার ব্যবস্থা করব। তাদের খাওয়া দাওয়ার ব্যবস্থা আমরা চেষ্টা করছি। তো আমার মনে হয় অসুবিধা হবে না। তো জলটা তো আর কিছু করার নেই, বাড়লে তো তাদেরকে সরে যেতে হবে। সেভাবে আমরা ব্যবস্থা করব সরকার থেকে এবং আগরতলা পৌর নিগম এবং আমরা ব্যক্তিগতভাবেও আমরা যাদের বাড়িতে জল ঢুকেছে তাদেরকে যাতে খাওয়া দাওয়ার ব্যবস্থা করে, তারা যাতে থাকতে পারে, এই আমরা সম্পর্কে কাজ করছি। আজকে এই কারণেই আমি সাউথ জয়নগর জায়গাটা ভিজিট করলাম। তো করার পর যেটা মনে হয়েছে যে নদীর জল বাড়াতেই মানুষের বাড়িতে জল ঢুকে গেছে। তাদের সঙ্গে কথা বলেছি, তারাও এটা মেনে নিয়েছেন। এখন সরকারিভাবে এবং আমরা দলীয় তরফ থেকেও আমাদের কার্যকর্তারাও খাওয়ার ব্যবস্থা করছেন তাদেরকে। দেখা যাবে সময় সময় পরিস্থিতি অনুযায়ী নজর রাখছি আমরা, সে অনুযায়ী সরকারিভাবে এবং পৌর নিগম থেকেও আমরা ব্যবস্থা গ্রহণ করব। Saltang hangkoro phiyokjakha kaichuku tongthai shibir. Tongthai shibiro tongo 100 family ni slai kwbang borok hwnwi sakha Saltang hangkorni DM Doctor Bishal Kumar. कि कल से सुबह 7 बजे से लेके और कल रात तक बारिश हो रही थी। इस दौरान 3-4 घंटे बहुत ज़्यादा तेज़ बारिश हुई है और डिस्ट्रिक्ट वेस्ट त्रिपुरा के अंदर तीनों sub division affected हैं, जिसमें सबसे ज़्यादा सदर सब डिवीज़न है। इसमें जो श्रीलंका बस्ती है, प्रतापगढ़ एरिया है, चंद्रपुर एरिया है, ये ज़्यादा अफेक्टेड है। इनमें कई जगहों पे रिलीफ कैंप शुरू किए गए हैं और एसडीआरएफ की टीम की मदद से इवैक्यूएशन भी चल रहे हैं। एटलीस्ट नौ जगहों पे रेस्क्यू ऑपरेशन चल रहे हैं, जिसमें बोट का भी इस्तेमाल किया जा रहा है। और पॉलिटिकल रिप्रेजेंटेटिव के साथ साथ हमारी जो टीम है रेवेन्यू एडमिनिस्ट्रेशन की तरफ से, वो भी टीम एक्टिव है फील्ड में। और साथ ही साथ हमारे emergency operation centres भी काम कर रहे हैं। हम उम्मीद करते हैं कि शाम तक अगर पानी और बढ़ता नहीं है तो चीज़ें कंट्रोल में आ जाएंगी। लेकिन अभी जो हावड़ा रिवर है, उसमें डेंजर मार्क के आसपास पानी बह रहा है, जो अप्रॉक्सीमेटली 10.50 मीटर है। लेकिन हम उम्मीद करते हैं कि शाम तक इस हालात में सुधार होगा। सर, कितना रिलीफ कैंप आप लोग? अभी तक total nine relief camp started हैं और इन रिलीफ कैंप्स में लगभग 100 के आसपास फैमिलीज़ हैं। उम्मीद करते हैं कि इनमें बढ़ोतरी होगी शाम तक और rescue operations continue चल रहे हैं। कितना टीम काज कर रहे हैं रेस्क्यू के लिए? टोटल 10 से 12 टीमें काम कर रही हैं और नौ जगहों पे बोट्स की भी सहायता ली जा रही है। Abo hai kheno salnwi saltham romwi Salthang hangkor Khowai, Sipahijola tei South Tripura hangkor gwnangwi kwbangni slai kwbangkuk watwi phainai hwnwi saklaimung rwkha hasteni nobar twibar bedek. Phiyaba joto beremni tongkhorni bagwi tiyar tongo haste haphang hwnwi bo sakha Salthang hangkorni DM Doctor Bishal Kumar. Rajakhor Agulni simi Pronomni kokthum, Chini Khorang. Thakphlai khe watwi phaimani bagwi Santri Bazar bwkhaksini Kolasora Pormotipa amchaini bai kwlaikha khungsini nokthai nok, phiyaba kebo sago dukho manmani koktwma kwrwi. Nok bainairokni bagwi Kolasora school o phiyokjakha tongthai shibir. Salnwi romwi hasteo watwi phaimani bai twi bisingo dal bidal bwkhasteni kwbangma kami amchai. Abo hai kheno tangsal phungni simi thakphlai liya khe watwi kwlaimani bagwi twi lomkha Santri Bazar bwkhasteni Kolasora Potmondepa amchai. Nok bisingo twi hapmani bagwi hani dewal kakhlai bai kwlaikha khungsini tongthai nok. Ha tolao phobjagwi thangbaikha nok bisingo tongmani dal bidal manwi khwnwirok. Kalasora. আজকে কি বৃষ্টিতে আপনারা ক্ষতিগ্রস্ত হয়েছেন? হ্যাঁ। কি ক্ষতি হয়েছে আপনার? ক্ষতি হয়েছে মোরগ আর ছাগল, বাড়িঘর তো সব ফ্লাড হয়ে গেছে, আপনারাও জানেন, দেখছেন। এই আর কি। মাছ, ধান পুরা শেষ। খাওয়া দাওয়ার তো কোনো ব্যবস্থা নাই। এই আর কি অবস্থা। কেউ আইসেনি? প্রশাসনিক কেউ আইসেনি? কেউ আইসে না এখন আজ পর্যন্ত। এখনো পর্যন্ত কেউ আইসেনি? আইসে না। Basi mang chariye nung khok thamole ro tungnani siya mai jat mano no krwi kha jaga. Tela kingbo khe nang brang mai no ke sine a. MLA montri no phone nai phai di sade. Ma MLA montri rok ma bo khuk ole mai ne ha khuk ma. Deyal kuwagwi ha bisingo phobjagwi thangkha ri chum, ration card, Aadhaar card tei rang puisa hwnwi sakha nok kuwakjaknai khoroksa nukhungni hamjwk. Hingke ri kanchum kobo mai riya ha. Ration card, Aadhaar card, maha jinis pho mai riya ri, ri pho document pho ses wngkha ha. Mairung mai kha hur, mairung pho khok pai ha, ra, lengti lanta hur khok pai ha, rang khok puisa kha khonwi tei ma bo pho thang khok pai ha. জল গোল ইয়া পাইপ এটা জল পুরা যাইতাছে না, রাস্তার উপর দিয়া জল পুরা ভাবে যাইতাছে না জল ইয়া। এই কারণে আমরা এখানে জল ইয়া পুরা ফ্লাড মানে ঘরের জায়গা পুরা আমরা জল উঠে গেছে। তো মোটামুটি বাড়ি ঘর তো কিচ্ছু শেষ, সব শেষ। সব শেষ। খাট একটাও পাই না, সুটকেস টুকেস বাড়ি থেকে কিছু বাইর করতে পারতেছে না, এমন ভাবে জল উঠে গেছে, কোনো চার্জই নাই। প্রশাসন থেকে কেউ আইছিল না এখন পর্যন্ত? প্রশাসন থেকে তো, প্রশাসনের থেকে তো কই, এখন মেম্বার একজন আছে, মেম্বার আইছে। রবীন্দ্র দাস। মেম্বার আইছে, প্রশাসনের থেকে একজন রবীন্দ্র দাস। তো আপনারা এখন সপরিবার কোথায় আছেন? আমরা সব বাগন লাগছে পরান লইয়া। সেই পরিবারে আছে, গেছি। গরু, ছাগল, বেগগুন সব শেষ। জল ইয়া টানে টানে আমরা সব বার করতে জিনিসপত্র কিচ্ছু নাই, সব ভিতরে সব ভাঙ্গি পড়ি, সব ration card, Aadhaar card thangkha paisa di? Ration card, Aadhaar card, সব কাগজপত্র তো, ডকুমেন্ট তো সব শেষ। আর ওই খাট টাট এগুলো তো পুরা ফালাই দেওয়া লাগছে আমরা। Nok baijaknairokni bagwi Kolasora school-o phiyokjakha tongthai sibir. Patimungni koktwma manmani yagulo amchaio thangwi soikha Bogapha block-ni BDO Monoi Pal. Shantir Bazar simi Bikramni kokthum, Chini Khorang. Tangsalo phungni simi thakplai khe watwi phaimani bai twi bisingo kwlaijak Teliamura bwkhaksini Netaji Nagar, Shanti Nagar, Doshomika, Johor Colony amchaini kwbangma nukhungni nok huk. Aboni bagwi phiyokjakha kaiba tongthai sibir. Tangsal phungni simi thakplai khe watwi phaimani bai hasteni darbedar bwkhakse amchaio nukjakha twi lomwi kami amchaini lukurokni nok bisingo twi kasamani mangpili. Abo hai kheno watwi phaimani bai twi bisingo kwlaijak Teliamura bwkhakse Netaji Nagar, Shanti Nagar, Doshomighat, Johor Colony amchaini kwbangma nukhungni nok huk. Twi lomwi nok bisingo kwchajak lukurokno rescue khlaiwi kuchuk amchaio tubunani bagwi hapao ongkhorkha Teliamura SDM office ni NDRF team ni adongrok. Lukurokno rescue khlainani bagwi twio tikhlaijakha kaiba kaidok boat. Tangsal horni simi kwbangma lukurokni nogo twi kasanani chengkha hinwi sakha amchaini lukurok. নিচে যে সুকান্ত পল্লীটা আছে, সুকান্ত পল্লীর 4 নম্বর ওয়ার্ড সবটাই রাত্র 2টার থেকে জল মানে বাড়া আরম্ভ হয়েছে। এখন অব্দি জল বাড়তেছে। আমরা মোটামুটি প্রায় এখানে 30 থেকে 35 জন ফ্যামিলিরে আমরা তুলছি। আর এমনিতে মানুষ আছে প্রায় 100-র উপরে পরিবার। কতজন ফ্যামিলি আছে এই এলাকার এখানে 165টা ফ্যামিলি আছে এই মানে নদীর কাছে একদম। তো সবগুলো ফ্যামিলি কি আইছে মনে করেন? বাবা, এখানে চার পাঁচটা ফ্যামিলি রয়ে গেছে, তারা আইছে না। আমরা গিয়া দুইবার গেছি বোট নিয়ে, তারা কইছে আওয়ার লিগে, তারা আইছে না এখনো। আর বাকি যারা যারা আনতে ইচ্ছুক, তারা সবারই আমরা আনা হয়েছে। রুগী টুগী যারা আছে, তারা সবারই আনা হয়েছে। এই প্রশাসন তরফ থেকে কি কোনো মাইকিং করা হয়েছিল না আগে? না, না, কোনো মাইকিং টাইকিং করা হয়েছে না। এই যে জল বাড়তেছে, কোনো মাইকিং করা হয়েছে না? না, না, আমরা এই আমাদের গ্রামের ছেলেরা রাত্রেবেলা ক্যারাম খেলতে বাড়িতে গেছে, তো 11টা, 11:30টার সময় আমারে ফোন করছে, এই সময় 1টা বাজে যে জল বাড়তেছে। তো তখন গ্রামের যারা আছে যুবকরা সবাই মিললে বাইরে গ্রামের মধ্যে, সবাই খবর দিছে যে মানুষ যাতে তাড়াতাড়ি বাইরে আয় এসে। এখন তরফ থেকে মানে, এসডিএম তরফ থেকে কোনো মাইকিং এখনো করা হয়েছে না? না, না, কোনো মাইকিং টাইকিং করা হয়েছে না। এসডিএম তো আমরা এনডিএফ রে ফোন করছি, ইলেকট্রিক অফিসে আমরা ফোন করছি, কারণ ইলেকট্রিকের গেইন ডুবে গেছে গা। হ্যাঁ, কারেন্ট যে কোনো সময় শর্ট হইতে পারতো। ভোর 4টার সময় ইলেকট্রিক লাইন কাটা হয়েছে। এখন পরিস্থিতি কিরকম? অন পরিস্থিতি জল তো বাড়তেছে, অন তো ভিতরে আর ঢোকা যাইতেছে না, বোট নিয়ে ঢোকা যাইতেছে না, প্রচন্ড স্রোত, জলের স্রোত। এখন তো কতজনের মতো মানুষ আটকে রয়েছে মনে করেন? অনে ধরেন মিনিমাম পাঁচ থেকে ছয় পরিবার আটকে রয়েছে। হ্যাঁ, তারা কইছে আইতো, তারা আইতেছে না। Teliamura bwkhakse amchaio simino phiyokjakha kaiba tongthai sibir hwnwi sakha Teliamura Municipal Council ni Chairman Rupok Sarkar. হয়, সেই দিক দিয়েও আমরা নজর রাখছি এবং আপনারা ইতিমধ্যেই দেখেছেন যে আমাদের rescue team already বুট নিয়ে গিয়ে তাদেরকে বাড়ি থেকে রেস্কিউ করে আনছে। কতজন শরণার্থী হবে আশা করেন এই পূর্ব বর্ষিত এলাকার মধ্যে? এখন এখন 500-600 মতো আমাদের কাছে কাউন্ট আছে, সেটা বাড়তেও পারে পরবর্তী সময়। 500-600 এখন পর্যন্ত হয়ে গেছে, কারণ বিশাল একটা এলাকা আছে, এর মধ্যে অনেকেই অনেকের আত্মীয় স্বজনের বাড়িতে গিয়ে থাকছে, তা না হলে এটা কয়েক হাজার হয়ে যেত সম্পূর্ণ এলাকা, এই এলাকাগুলির মধ্যে। আচ্ছা, এই যে বন্যা প্লাবিত এলাকার, পৌর এলাকার মধ্যে আগে প্রশাসন তরফ থেকে মাইক যোগে কি জানানো হয়েছে কি? প্রশাসনের পক্ষ থেকে, আমাদের মহকুমা প্রশাসনের পক্ষ থেকে অ্যাকচুয়ালি প্রত্যেক বছরই জানানো হয় সেটা। গতকালকেও সতর্ক করা হয়েছে মহকুমা প্রশাসনের পক্ষ থেকে। মাইকিং করা হয়েছে কি? মাইকিং করা হয়েছে কিনা ঠিক অবগত আমি নেই। অ্যাকচুয়ালি আমার শরীরটা খারাপ থাকাতেও কালকে আমি ঘর থেকে বেরোতে পারিনি। জ্বরের মধ্যেও এখন আমি আছি এখানে, সেই জন্য আমার গোচরে আসেনি। কিন্তু আমরা আমাদের যে টিম আছে তাদের দিয়ে আমরা প্রত্যেকটা এলাকায় রাত্রি থেকে আমরা তাদেরকে সতর্ক করার আমরা চেষ্টা করেছি আমাদের যুবক ভাইদেরকে দিয়ে। Abo hai kheno Teliamura Mondolni Vice President Nitish Kumar Saha sakha, horni simino Teliamurani dalbidal amchaini lukurokni nogo twi kasanani chengkha. Aboni bagwi biyalo klaijak lukurokno chubachu khlainani bagwi habao ongkhorkha BJP ni adongrok hwnwi. 20-তে একটা ফোন এসছে যে জল মানে খুব বেশি পরিমাণে মানে বাড়ছে। কিসের জল? মানে আমাদের খোয়াই নদীর জল। আমরা সঙ্গে সঙ্গে 3টা 20-এর পরে আমাদের মোটামুটি আমাদের কর্মীদেরকে আমরা ফোন করে দশমীঘাট, শান্তিনগর, নেতাজিনগর, তোমার নেতাজিনগর 8 এবং 9, আমরা সবখানে আমাদের কর্মী আমরা গিয়ে এই জলের আমাদের এই মানুষদেরকে বাঁচানোর কাজ আমরা শুরু করেছি। সঙ্গে সঙ্গে ত্রিপুরা সরকারের আমাদের টিএসআর থেকে শুরু করে, আমাদের ফায়ার সার্ভিস থেকে শুরু করে এবং সিভিল মানুষ, মানে তারা আপ্রাণ চেষ্টা করে প্রত্যেকটি মানুষকে মানে ঘর থেকে বের করে করে একটা নিরাপদ স্থানে আমরা পৌঁছে দিয়েছি। এখন পর্যন্ত কতজনকে উদ্ধার হয়েছে? এই যে আমরা এখন আছি নেতাজি নগরের 9 নং ওয়ার্ডের একটা পার্টে আছি। এখানে আমরা 18 জন মানুষকে ঘর থেকে বাচ্চা সহ এবং গরু থেকে শুরু করে ছাগল থেকে শুরু করে আমরা সবাইকে, 18 জন লোককে আমরা উদ্ধার করেছি এবং একটা নিরাপদ স্থানে আমরা ওদেরকে তোমার রেখেছি। কত পরিবার এখন পর্যন্ত মানে জলের তলায়? সব আমাদের 9 নং ওয়ার্ডের যে মানে স্লাম, আমরা যে আমাদের যে তেলিয়ামুড়া পৌর পরিষদের যে অন্তর্গত যে স্লাম এরিয়া, যে 50-60 পরিবার সব ক্ষতিগ্রস্ত হয়েছে এবং জল আমাদের 2017 সালের যে জলটা ছিল রেকর্ড, সেই রেকর্ড এখন ভেঙে গিয়ে গেছে। আচ্ছা, প্রশাসন তরফ থেকে কি আগে মাইকিং করা হয়েছিল নি? কালকে সতর্কবার্তা দিয়ে দিয়েছে প্রশাসন থেকে, আমাদের এসডিএম থেকে দিয়েছে। আমাদের কাছে একটা খবর এসছে, আমাদের মাইকিং কি করা হয়েছে? মাইকিং করিনি, কিন্তু রেড অ্যালার্ট দিয়েছে। রেড অ্যালার্ট মানে মাইকিং না করলে অনেকে জানবো কেমনে? করেনি, কিন্তু মানে ফোন করেছে সতর্ক থাকার জন্য, মানে জল বাড়তে পারে এরকম একটা আশঙ্কা করে তারা মানে একটা রেড অ্যালার্ট দিয়েছে, কিন্তু মাইকিংটা করেনি। কিন্তু 3টার পরে জলটা বেড়েছে এবং আপাতত মানে সব তেলিয়ামুড়া পৌর পরিষদ থেকে শুরু করে এসডিএম থেকে শুরু করে সমস্ত প্রশাসনিক লোক এবং সিভিল সবাই আমরা কাজ করছি এবং প্রত্যেকটি মানুষ, কোনো মানুষের হতাহত হয়নি এবং মানে প্রত্যেকটি মানুষকে আমরা এখন তাদেরকে শেল্টার হাউস কোথায় দেওয়া হয়েছে? নেতাজি নগরের 9 নং ওয়ার্ডের মধ্যে আমরা যে নতুন মোটর স্ট্যান্ডটা হয়েছে, সেখানে আমরা শেল্টার হাউস করার ব্যবস্থা করেছি। কতজন এখন? এখানে সংখ্যাটা এখনো হয়নি, কিন্তু মানে খুব সম্ভবত 50, 60, 70 হতে পারে, আরো বেশি হতে পারে। Yang tei khaksa phaising twi lomjak dalbidal amchaio thangwi biyalo kwlaijak lukurok bai kok sakha amchaini MLA Kalyani Roy. Kami amchai tei municipal amchaio bebagwi kaichukgo tongthai sibir phiyokjak hinwi sakha MLA Kalyani Roy. দেখুন, প্রশাসন থেকে খুব তৎপরতার সঙ্গে এবং আমাদের কাউন্সিলর, আমাদের chairman, vice chairman, আমাদের ওসি, আমাদের ডিসিএম প্রত্যেকে এত সুন্দরভাবে এগিয়ে এসছেন এবং এনডিআরএফ টিম এসে নৌকা দিয়ে মানুষকে বাড়ি থেকে বার করছেন। পুরো 3 দিনের টানা বর্ষণে নদী এত, মানে, জল এত বেড়ে গেছে যে আমাদের তেলিয়ামুড়া পুরো শহরটাই জলে জলময় এবং মানুষের বাড়িতে থাকার কোনো অবস্থা নেই, সেই পরিস্থিতি নেই। মানুষকে বাড়ি থেকে আনা হয়েছে। এই পর্যন্ত 9 থেকে 10টি, শহরে হয়েছে সাতটি এবং গ্রামীণ এলাকায় এখন অবধি দুটো সেন্টারের খবর আমরা পেয়েছি, যেখানে মানুষ আসছে শেল্টার হাউসে। সেখানে প্রশাসন থেকে তাদের সকালবেলার প্রাতরাশের ব্যবস্থা করা হয়েছে, দুপুরে খাবারের ব্যবস্থা, রাতের খাবারের ব্যবস্থা সব করছে এবং ভারতীয় জনতা পার্টির সমস্ত কার্যকর্তা, তেলিয়ামুড়া মণ্ডল, আমাদের জেনারেল সেক্রেটারিরা প্রত্যেকেই আজকে কেউ আর বাড়িতে নেই। সেই ভোর রাত হতে, শেষ রাত থেকে এরা মাঠে রয়েছেন, মানুষের সাহায্যে রয়েছেন। আমি প্রত্যেককে আমার কৃতজ্ঞতা জানাই এইভাবে মানুষের পাশে থাকার জন্য। আমাদের ওসি সাহেব, আমাদের এসডিপিও, প্রত্যেকে যেভাবে, সমস্ত পুলিশ, এরা যেভাবে মানুষের পাশে এসে দাঁড়িয়েছে, তাদেরকেও আমি ধন্যবাদ জানাই। আমরা বলি যে বিজেপি শুধু রাজনৈতিক সংগঠন নয়, সেবাময়ী সংগঠন। আজকে আমাদের কার্যকর্তারা মানুষের বিপদে দাঁড়িয়ে কিন্তু এটা প্রমাণ করেছে এবং মানুষও আমাদের ডাকে সাড়া দিয়েছেন। যেখানে আমাদের প্রচুর পেশেন্ট আছে, একজন 100-র উপরে বৃদ্ধা রয়েছিলেন, এখানে একটা স্ট্রোকের পেশেন্ট রয়েছে, প্যারালাইজড পেশেন্ট রয়েছে, তাদেরকে নৌকা দিয়ে আনা হয়েছে। বিস্তর পরিশ্রম হচ্ছে, কিন্তু মানুষও সাড়া দিচ্ছে আমাদের আহ্বানে। তো সবার একটা ব্যবস্থা করা হয়েছে। Hapang bai phiyokjak tongthai sibirok phaibaikha nok huk twi lomjak sai sai lukurok. Hapangni bwkhaktwi borokno rwjakha chamung tei nungjaknai twi kaham. Teliamurani simi Hironmani kokthum Chini Khorang. Salnwi romwi haste gwnangwi watwi phaimani bai twi lomkha South Tripura hangkorni head office Biloniani kwbangma amchai bai kwlaikha kwbangma amchaio lahar kotor, kwbangma lukurokni nok bisingo kasakha Mohori twimani twi, miking khwlaiwi alert tongnani bagwi saklaimung rwkha SDM. Salnwi romwi haste gwnangwi phaikha gungra tei kwbang watwi. Aboni bisingo tangsal phungni simi thakplaiya khe watwi phaimani bai kirima singcha khe bai phaikha Mohori twimani twi. Abo bai twi lomkha South Tripura hangkorni head office Biloniani kwbangma amchai. Twi bisingo hapkha kwbangma lukurokni nok huk, phalnok tei dal bidal office nok. Abo haikheno twi bisingo kwbangma amchaini lahar lampra. Aboni bagwi nukliya lamao kaisa malkhungno phano thanglaisu khlaimani. Abo haikheno bai kwlaikha kwbangma amchaio lahar kotor. Kwbangma lukurokni nok bisingo kasakha Mohori twimani twi. Aboni bagwi nok huk yakarwi tongthai sibiro tongphai baikha amchaini lukurok. গেল আমরা 50 বছরও দেখি নাই। এবং বর্তমানে যে অবস্থা, বর্ডার পাড়া, স্মৃতি মন্দির, এখানে আপনার ডাক বাংলা থেকে শুরু করে আশ্রম, এই আমলাপাড়া, সব জলের নিচে, সব শরণার্থী বিকে স্কুলে আছে, নাইটেঙ্গেলে আছে, স্মৃতি মন্দির দোতলার উপরে আছে। খুব ভয়াবহ অবস্থা। মানুষ বাড়িঘরে সব লেপ তোষক, এখানে দীপক ঘোষের একটা বাড়ি ছিল, ওনার বাড়ির বক্স খাটের উপর দিয়ে জল গেছে, লেপ তোষক পর্যন্ত উঠাতে পারে নাই। খুব বিভৎস অবস্থা, ওর বাচ্চারা তো সব শরণার্থী, এখানে সব শরণার্থী। আমরা আপনি একদম এদিকে থানার মোড় তো নিয়ে, আপনি ভিতর বাজার নিয়ে সব পুরো এলাকা, বর্ডার পাড়া দিকে সব জলের নিচে, মিনিমাম এক বুক জল। প্রবল বর্ষণে যশমুরা মেইন রোড থেকে চাঁদপুরপাড়া রাস্তার পুরো রাস্তা ব্লক হয়ে আছে। এখানে আসা যাওয়া মানুষের অবগমন বন্ধ হয়ে আছে এবং গরু, মানে গরু, মহিষ, ছাগল এগুলাও বের করতে পারছে না, বা এখানে কোনো গাড়ি বা বাইক চলাচল তো সম্ভব হয় না। মানুষ খালি পায়ে হাঁটাও মুশকিল হয়ে গেছে। আর এটা যদি খুব তাড়াতাড়ি যদি এটাকে পরিষ্কার করা না হয়, তাহলে রাস্তার আরও ক্ষয়ক্ষতি হচ্ছে। তো আমি কর্তৃপক্ষের কাছে এটাই আবেদন করি যে অতি শীঘ্রই যাতে এটা রিলিফ করা শুরু করে, কারণ বৃষ্টি আরও বাড়ছে। এখন আপাতত বৃষ্টি বন্ধ আছে, বৃষ্টির সাথে সাথে আরও ধস নামছে। একদম রাস্তা টোটালি বন্ধ, এখানে টোটালি ব্লকেজ হয়ে আছে। প্রচণ্ড খারাপ অবস্থা এবং মানুষ যদি সচেতন না হয়, আগামী দিন আরও ভয়াবহ পরিস্থিতি হবে। মানুষ যে ড্রেনগুলি ভর্তি করে রাখে, সব আবর্জনা ড্রেনে ফেলে রেখে, এগুলি আগামী দিনের জন্য বিপজ্জনক অবস্থা হবে। আমরা আশা রাখি সমস্ত মানুষ যাতে সচেতনভাবে চলে, ড্রেনগুলি পরিষ্কার রাখে। এটা অতিবৃষ্টি। না, অতিবৃষ্টি এরকম আকাশ ভেঙে মনে হয় যেন বৃষ্টি। না, ঠিক এরকম বৃষ্টি তো আরো হয়েছে। না, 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 এরকম বৃষ্টি হয়নি। 40 বছরে মানুষ দেখেনি এত বৃষ্টি। না, একটা ব্যাপার যে ওই পুরনো টাউন হল সংলগ্ন যে রাস্তাটা, এখানে যে নিষ্কাশনী ব্যবস্থা রয়েছে, এটা কালভার্ট রয়েছে রাস্তার, ওখানেও দেখলাম, ওখানে এলাকাবাসী বলছে এই কালভার্টটা নাকি পুর পরিষদ অনেক আগে পরিষ্কার করেছে, এখনো পরিষ্কারই না, হয়নি। এটা পরিষ্কারের ব্যাপার না, যে বৃষ্টি হচ্ছে স্রোতেই চলে যাবে, এটা পরিষ্কারের ব্যাপার না। এটা ঠিক পরিকল্পিতভাবে এখানে বিগত দিনে যে সরকারগুলি ছিল পরিকল্পিত জল নিষ্কাশনের কোনো মাস্টার প্ল্যান ছিল না। এখন বর্তমান সরকার মাত্র ডিপিআর করেছে, এর ওয়ার্ক অর্ডার হয়েছে, টেন্ডার হয়েছে, কাজ শুরু হবে, টেন্ডারও কম। Abo hai kheno nok ganani hatai kuwagwi phaiwi kisaswk nukhungni nok huk tei kuwai nok phobjakmani koktwma. আচ্ছা, এটা কোন জায়গা? এটা তবলা সমনি। না, আমতলি। আমতলি? এসবিসি নগর আমতলি। আচ্ছা। এসবিসি নগর আমতলি। তো, এই ধস কখন পড়ছে? এই 5টায়। মানে, আজকে ভোর 5টায়? হ্যাঁ, ভোর 5টায়। তখন কি ঘরে কেউ আসলো? তারা ঘুমে আসিল। কে? ছেলে আর ছেলের বউ, নাতিন। আচ্ছা। তারা তিনজন আসিল। যখন এইবার ফোর্সের মাত্র না, এইবার তারারে ডাক দিয়া তারপরে আমি উঠেছি। ক্ষয়ক্ষতি কি হয়েছে আপনার? তো ক্ষয়ক্ষতি এই ঘর ভাঙ্গে লাইছে? ঘর ভাঙ্গে লাইছে। না, প্রদীপ দাস। প্রদীপ দাস। বরস কলোনি, মনুরমুখ এসসি কলোনি। আচ্ছা। গ্রাম পঞ্চায়েত এরিয়ার। বুঝি। তো, কালকে রাত্রেই এই ধস পড়ছে না? হ্যাঁ, কালকে রাত্রে। তাই নাকি পুনর্বাসনে এখানে ঘর পাইছে? না, না, তানে জায়গা কিনে বাড়ি করছে। জায়গা কিনে বাড়ি করছে। Biyalo kwlaijak lukurokno chubachu khlaina bagwi kwrak sal phungni simi lamao ongkhorjak Belonia mondolni achukphang Gautam Sarkar. Kaidok amchaio phiyokjakha tongthai sibir hwnwi sakha ongkhorjak Belonia mondolni achukphang Gautam Sarkar. আজকে এই এনএসএল রোডের জন্য, এই রোডের পার্শ্ববর্তী বাড়ি হচ্ছে এই বাড়িগুলো কালীনগরের। এই বাড়িগুলোতে আগে কখনো জল ওঠেনি। এ হচ্ছে মধুসূদন চৌধুরীর বাড়ি। উনি আজকে এই প্রথম আমরা এত জলের তলে, জল বর্ষা হলে জল আসে, জল যায়, সেটা ব্যাপার না, কিন্তু এইভাবে মানুষের ক্ষয়ক্ষতি, চূড়ান্ত ক্ষয়ক্ষতির, রাস্তার দুপাশের মানুষ চূড়ান্ত ক্ষতির সম্মুখীন হচ্ছেন। শুধু সরকারের ব্যবস্থাপনা, এটা যখন রাস্তার এস্টিমেট করে, তখন এস্টিমেটের সাথে কোনো ড্রেনের ব্যবস্থাপনার এস্টিমেট নেই। কী করে সরকার সেটাকে অ্যাপ্রুভাল দিল সেই দিন বামফ্রন্ট আমলে? আজকে এত বছর হচ্ছে, চলছে, এখনও ড্রেনের জন্য আমরা বারবার, এবং এই যে এনএসএল রোডের যে জল যাওয়ার, এই কালীনগরের এই দিক দিয়ে হচ্ছে সারা বিলোনিয়া জল যাওয়ার করিডোর। এটা একটা পকেটের মতন জায়গা বিলোনিয়াটা, চারিদিকে বাঁধ। তাহলে এই জলটা এদিকে যাওয়ার জন্য যে পরিমাণ যে ড্রেনের কালভার্টের ব্যবস্থাপনা, সেটাও ঠিকভাবে নেই। তাই আজকে মানুষের দুর্গতি, এটা যেন সরকার অতি সত্বর চিন্তা করেন, হ্যাঁ, যাতে এই ড্রেনের ব্যবস্থা করার জন্য এবং আমাদের এদিকের মানুষের এবং সারা বিলোনিয়ার যেসব জায়গাতে জল উঠছে, যাতে মাস্টার প্ল্যান করে, হ্যাঁ, আজকে ড্যামগুলো কমে যাচ্ছে, মানুষের জমিতে বাড়ি করছে, এটা মানুষের অপরাধ নয়, কারণ মানুষ তো বাড়িঘর করতেই হবে। কিন্তু যে ড্যামগুলো কমে যাচ্ছে, তার জন্য যে জলের স্তর উপরে উঠছে, সেই জন্য যে মাস্টার প্ল্যানের দরকার ড্রেনের, সেই প্ল্যানটা এবং রাস্তার প্ল্যানটা যাতে সঠিকভাবে করে অতি সত্বর সামনের বছর যাতে আমরা রিলিফ পাই, সেই ব্যবস্থা নেওয়া হয়। Miking khlaiwi alert tongnani bagwi saklaimung rwkha SDM. Amchai gwnangwi twi lommani bagwi kwrak sal tei srang sal hasteni joto rwngnok kholopjak tongnai hwnwi bo saklaimung rwkha haste haphang. Bureau Report, Chini Khorang. Twi lommani bagwi tangsal Hordipora Ambassa bwkhaksini Sodaram kamini kuwagwi thangkha khungtham nukhungni kaitham tongthai nok. Patimungno sejawi Ambassa Kamalpur lahar kasulaikha amchaini lukurok. Khaksa phaising salni romwi haste gwnangwi watwi phaimani tei khaksa phaising Ambassa Kamalpur lamao culvert swnamwi tongmani bagwi Sudaram amchaini thangnani lama kwrwikha twi. Aboni bagwi twi lommani bai tangsal Hordipora Ambassa bwkhasteni Sudaram kamini kuwagwi thangkha khungtham nukhungni kaitham tongthai nok. Patimungni yagulo culvert swnamnai contractor ni samungno sejawi Ambassa Kamalpur lahar kasulaikha amchaini lukurok. আমি কৃত্তিবাস দাস, সুদারাম পাড়া, আমবাসা sub division, PS Ambassa. গতকাল রাত্রে প্রায় 1টা 30 নাগাদ হুট করে, মানে, আমাদের বাড়িতে প্রচণ্ড আকারে জল, মানে, বিশাল আকারে ফ্লাড হুট করে শুরু হলো। সবাই মানে, ঘুমিয়েছিলাম, তার মধ্যে, মানে, ডাকার সঙ্গে সঙ্গে সবাই বের হয়ে গেলাম। বের হয়ে যাওয়ার পর দেখা গেল যে 5 মিনিট বা 7 মিনিট পর আমাদের ঘরের যা কিছু, মানে, বিশেষ করে প্রথমেই আমাদের খাট, ঘুমানোর যে খাটটা ছিল, এটার মধ্যে, মানে, ওয়ালটা ধসটা ভেঙে পড়ে, এই খাটটা ভেঙে চুরমার হয়ে গেল এবং তার সঙ্গে ঘরের শোকেস, আলনা, টিভি এবং বিভিন্ন শোকেসের মধ্যে বিভিন্ন সোনা গয়না এগুলি ছিল। কিন্তু সঙ্গে সঙ্গে তারপর পিএসকে জানানো হলো, সালামা, আমবাসা পিএসের হয়তো লাইনটা ঢুকছে না, যে কোনো কারণে সালামাকে জানানো হলো, সালামা পিএস। সঙ্গে সঙ্গে তারা আধা ঘন্টার মধ্যে তারা এসে গেল। আসার পর তারা দেখে আবার সালামা ফায়ার সার্ভিসকে তারা ইনফর্ম করলো এবং ওই মানে রাস্তায় যে বর্তমানে কাজ চলছে বেশ 3 থেকে 4 মাস ধরে, তাদের অফিসও মানে সবচেয়ে তারা পিএস থেকে তারা ইনফর্ম করেছিল যে তারা বললো যে, "ঠিক আছে, আমরা কিছুক্ষণের মধ্যে আসবো।" কিন্তু কোথায় গেল? ফায়ার সার্ভিস আসলো, কিন্তু তাদের যে কাজের যে কন্ট্রাক্ট করেছে, ওই ধরনের তারা এখনো পর্যন্ত আসেনি। মানে আসবো আসবো বলে সকাল 8টা নাগাদ এসে পৌঁছে তারা আমাদের এই মানে এত কিছু দেখে তারা নিজেই বুঝতে পারছে না যে এমন কিছু হয়েছে। তারপর তারা এসে দেখে ছবি টবি নিল। তাদেরকে সকাল 8টায় এসেছিল, এখনও পর্যন্ত, এখন প্রায় 11টা নাগাদ, এখনও পর্যন্ত তারা এখানেই রয়েছে যে তাদের কে আসবে, মানে জানাবো, কি করব, সম্পূর্ণটাই তারা এতটুক পর্যন্ত, এই রাত্র 1:30টা নাগাদ তাদের খবর দেওয়া হয়েছে, এখনও পর্যন্ত তারা এটার কোনো সুরাহা করতে পারেনি। আমার নাম কোথায়? আমি সুদর্শন দাস, বাড়ি সুদারামপাড়া। দাদা, 1টার সময় ঘরটর ভাঙছে, ভাঙিয়া শেষ। যে অবস্থায় আছি, বড় সব ঘরের মধ্যে জল উঠছে, একটা ঘর বাদ নাই। কত কথা? 3 লাখ টাকা, 4 লাখ টাকার মতো ক্ষতি হয়েছে আমার। Paithago culvert swnamnai contractor phaiwi borokno nok kwtal tangwi rwjaknai hinwi kok rwmani bai yakarwi rwjakha lahar kasumung. करके जितना एस्टिमेट है, वो टोटल ईंट, total cement, total गिट्टी, टोटल क्या लगेगा, वो टोटल लिखिए, अपना साइन करिए और जिनका घर है उनका साइन करवाइए, मुझे दीजिए, ठीक है? बनवा देता हूँ, जो है जैसा है वो बनवा देता हूँ। नेपाल, उसमें वो कल से काम लगा करके बनवा दो, ठीक है? नहीं, नहीं, ऐसे नहीं होगा, ऐसे कोई भरोसा नहीं है। आप पैसा दे दो, हिसाब करके, एस्टिमेट करके पैसा दे दो। कितना पैसा, मतलब कितना? एक घर का कितना लगता है, आप बताओ। Khowai ni simi Biplab ni kokthum, Chini Khorang. Kwrak salo hasteni Congress Bhavan bwskango yachakjakha ha kotorni kwcham montri bokhorok Rajiv Gandhi ni achaimani sal. Manjakha haste Congress ni achukphang Ashish Kumar Saha, MLA Sudip Roy Barman tei kwcham achukphang Piyush Kanti Biswas. পুরোটা উঠছে না তো, তাই একটু নিচে গেলে ভালোই লাগবে। প্রেসিডেন্টের তো কোনো কিছু না। Congress Bhavan bwskango bana tisaka pandao manjaknai haste Congress ni ojamarok. Aboni yagulo Gandhi Ghato thangwi Rajiv Gandhi ni kayao khum bogwi bono borom yapharkha haste Congress ni achukphang Ashish Kumar Saha, MLA Sudip Roy Barman tei kwcham achukphang Piyush Kanti Biswas. Rajib গান্ধীর জন্মজয়ন্তী সারা দেশের সঙ্গে ত্রিপুরা প্রদেশ কংগ্রেসের উদ্যোগে ত্রিপুরা রাজ্যে প্রধান কার্যালয় সহ বিভিন্ন জেলা এবং আমাদের ব্লক কমিটির উদ্যোগে সাতটি ব্লকে এই কর্মসূচি পালিত হচ্ছে যথাযোগ্য মর্যাদার সঙ্গে। প্রথমেই আমাদের দলীয় পতাকা উত্তোলন, রাজীব গান্ধীর প্রতিকৃতিতে মাল্যদান, মর্মর মূর্তিতে মাল্যদান করে তার সূচনা হয়েছে। রাজীব গান্ধীর এই জন্মদিন সদ্ভাবনা দিবস হিসাবে সারা দেশে এটা উদযাপিত হয়ে থাকে। উনি ছিলেন একবিংশ শতাব্দীর একজন মহান নেতা এবং যার পথ প্রদর্শিত করে আজকে ভারতবর্ষ পৃথিবীর মধ্যে একটা অন্যতম তথ্য প্রযুক্তি বিজ্ঞান উন্নয়নের যুগে প্রবেশ করেছে। সামাজিক সম্প্রীতি, দলীয় আমাদের যে যুব এবং মহিলা, তাদের আগামী দিন কিভাবে তাদের যে ক্ষমতায়ন, তাদের অধিকার, সেই সমস্ত বিষয়গুলিকে সামনে রেখে পঞ্চায়েতি রাজ ইনস্টিটিউশনে একটা গুরুত্বপূর্ণ সিদ্ধান্ত উনি গ্রহণ করেছিলেন, ভারতবর্ষের সংবিধানকে সংশোধন করে। আজকে ভারতবর্ষের যুব সমাজ, মহিলারা, তারা এই পঞ্চায়েতি রাজ ইনস্টিটিউশনে দেশের উন্নয়নে একটা গুরুত্বপূর্ণ ভূমিকায় আছেন। Rajakhor Agulini simi Pranabni kokthum Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Nok ganani hatai kwagwi phaimani bai ha phobjagwi thwikha nok khungsani khoroktham borok. Thwinairokni mung Trishanku Chakma, Ranjani Chakma tei Binita Chakma. Patimung kwraksal aichugo Santirbazar bwkhakseni Devipur ADC village ni Kochopsora amchaio. Tangsal phungni simi thakplaiya khe watwi phaimani bai twi bisingo hapjak bol dokhol Sri Lanka bosti, Pratapgarh tei Chandrapur amchai lukurokno rescue khlaina bagwi habo ongkhorkha NDRF team. Salthang hakoro phiyokjakha kaichugo tongthai shibir hwnwi sakha Salthang hakorni DM Doctor Bishal Kumar. Thakplaiya khe watwi phaimani bagwi Santirbazar bwkhakseni Kolasora Pormotipa amchaini bai kwlaikha khungsini nokthai nok. Phiyaba kebo sago dukho manmani koktwma kwrwi. Nok bainairokni bagwi Kolasora school-o phiyokjakha tongthai shibir. Tangsalo phungni simi thakplaiya khe watwi phaimani bai twi bisingo kwlaijak Teliamura bwkhakseni Netaji Nagar, Shanti Nagar, Dosomika, Johor Colony amchaini kwbangma nukhungni nok huk. Aboni bagwi phiyokjakha kaiba tongthai shibir. Salnwi romwi haste gwnangwi watwi phaimani bai twi lomkha South Tripura hangkorni head office Belonia ni kwbangma amchai bai kwlaikha kwbangma amchaio lahar kotor. Kwbangma lukurokni nok bisingo kasakha Mohori twimani twi. Miking khwlaiwi alert tongnani bagwi saklaimung rwkha SDM. Twi lommani bagwi tangsal hor diboro Ambassa bwkhakseni Sodaram kamini kuwagwi thangkha khungtham nukhungni kaitham tongthai nok. Patimungno sejai Ambassa Kamalpur lahar kasulaikha amchaini lukurok. Kwrak salo hasteni Congress Bhavan bwskango yachakjakha ha kotorni kwcham montri bokhorok Rajiv Gandhi ni achaimani sal. Manjakha haste Congress ni achukphang Ashish Kumar Saha, MLA Sudip Roy Barman tei kwcham achukphang Piyush Kanti Biswas. Tabuk koktwma sukrubwi. Dakti dakti JRBT Group D ni result saklaijaknani sanmungo kwraksalo JRBT tangnok bwskango khadumani phunukha JRBT ni Group D achukthaio exam rwnai rwng swrwngnairok. Aboni slai swkangbo wairi wai JRBT tangnogo thangwi dakti dakti JRB Group D ni result saklaijaknani bagwi sanmung tisamani JRBT ni Group D achukthaio exam rwnai rwng swrwngnairok. Phiyaba result saklaijaknani bagwi kwrwi mungsa saktarmung. Aboni bagwi haino hai tangsalo tei waisa khadumani phunukha JRBT ni Group D achukthaio exam rwnai rwng swrwngnairok. 2021 o interview rwmani, viva paikha, written paikha, prai 4 bosor wngwi thangkha, tabuk jora chwng kunu merit list riyakho, chwng o merit list tini prokash khaito hinwi chwng tini obo protest khai tongo. নিয়ে এসেছে যে আমরা রেজাল্ট আজকে নিয়ে যাব এবং final merit list দিতে তারা যাতে বাধ্য হয়, আমাদের এরকম করার জন্য আমরা একটা শান্তিপূর্ণভাবে আন্দোলন করছি, যাতে তারা আজকের মধ্যে রেজাল্ট দিয়ে আমাদের মানে কী সাহায্য যাতে করে এবং প্রত্যেকটা বেকার ভাই যেন আমরা আগামী দিনের জন্য আরেকটু এগোতে পারি। আচ্ছা। আপনারা এখন, আমরা এখনো আছে প্রায় 100 জনের মতো লোক আছি এখানে। আচ্ছা, আপনারা প্রায় সময় দপ্তরের কাছে এসেছেন, দপ্তরের মন্ত্রী বা মুখ্যমন্ত্রীর কাছে কি গিয়েছেন বিষয়টা নিয়ে? না, আমরা যেহেতু আমরা এখানে জেআরবিটি বোর্ডের আন্ডারে পরীক্ষা দিয়েছি, আমরা কোনো দপ্তরের কাছে যাইনি। আমরা জেআরবিটি বোর্ডের আন্ডারে পরীক্ষা দিয়েছি। আমাদের বিশ্বাস আছে গভর্নমেন্টের উপরে যে সরকার আমাদের আজকের মধ্যে ফাইনাল মেরিট প্রকাশ করবে, এই নিয়েই আমরা চলছি। কিন্তু আমরা এখানে কোনো দপ্তরের কাছে যাই, মানে দপ্তর কি, আমরা তো জেআরবিটি মানে শ্রম দপ্তরে আসবো, শ্রম দপ্তরেই আমরা কোনো মাননীয় মন্ত্রী, মিনিস্টার, তাদের সাথে আমরা দেখা করছি না। Rajakhor Agartala ni simi Pranabni kokthum chini khorang. Kwrak salo hasteni Revenue Department ni saktharmung bai Polo Tower Hotel o khlaijakha National Generic Document Registration System no twi kaisa workshop panda. Chief guest. Salnwi romwi watwi phaimani bagwi kwrak salo haste gwnangwi flood wngmani bai jwngjalo kwlaijak dalbidal amchaini kwbangma lukurok. Phiyaba workshop khlainani bagwi pailiya haste haphangni kuchuk ojamarok. Hasteni Revenue Department ni saktharmung bai Polo Tower Hotel o khlaijakha National Generic Document Registration System no twi kaisa workshop panda. Manjakha hasteni Chief Secretary J K Sinha, Revenue Secretary, hasteni joto hangkorni DM tei SDM no khobwi kubun ojamarok. National generic registration system पे। तो इसका actually the purpose है ना कि जनरली क्या होता है, जो डीड वगैरह रजिस्टर होता है, तो कई बार उसकी आपने देखा होगा कि बहुत सारा डिस्प्यूट होता है। कोई बोलता है ये पुरानी रजिस्टर्ड है, एक ही लैंड की दो बार रजिस्ट्री हो जाती है। तो ये सब ना चीज़ें हों और ट्रांसपेरेंसी रहे, इसके लिए हमने एनजीडीआरएस सिस्टम को लागू किया है। और उसमें क्या है कि लोगों को पहले से जब कोई भी आदमी रजिस्टर करने जाए, तो उसको प्रायर इन्फॉर्मेशन मिल जाए। तो हमारी कोशिश है कि जैसे लैंड की क्या कॉस्ट है, उसकी क्या फीस है, ये सब इन्फॉर्मेशन उसको सिस्टम मिल जाए, सिस्टम से रजिस्टर हो, जिससे कि एक ही लैंड दोबारा रजिस्टर ना हो। उसके लिए और भी हम कोशिश कर रहे हैं। आज की डेट में क्या है, जब ऑनलाइन रजिस्ट्रेशन होता है तो उसके बाद तुरंत, बहुत पहले क्या होता था, आपने देखा होगा 10 साल पहले आज रजिस्टर किया, हो सकता है आपको डीड 3-4 दिन बाद मिले। हमारी अब कोशिश है कि आज रजिस्टर करें तो आज या कल, अगले दिन ही डीड मिल जाए या शाम तक मिल जाए, ट्रांसपेरेंसी आए और दूसरा इन्फॉर्म चॉइस हो। इसके लिए कुछ और भी हम लोग आगे कर रहे हैं कि जैसे कि पावर बिल है, एक ही घर पे मान लीजिए कोई रहता है, वो बेच के चला गया लेकिन उसका power bill pending रह गया, तो ये सब चीज़ें हम सिस्टम से इंटीग्रेट कर रहे हैं। तो जब कोई आदमी अपना कोई लैंड या कोई भी मकान खरीदने जाए तो उसे पता रहे इस हाउस पे क्या लायबिलिटी है, कोई मॉर्टगेज तो नहीं है। तो ये सारी इन्फॉर्मेशन एक जगह मिले, जिससे लोग इन्फॉर्म चॉइस लें, उसके बाद वो डिसाइड करें उसे लेना है कि नहीं। दूसरा सर्टेनिटी रहेगी, फ्रॉड्स कम होंगे, ट्रांसपेरेंसी रहेगी। तो इसीलिए इसमें कैसे इस सिस्टम को और अच्छी तरह से लागू किया जाए, इसकी आज हम ट्रेनिंग कर रहे हैं, जिसमें सब रजिस्ट्रार्स आए हुए हैं, एडीएम्स आए हुए हैं, कुछ डीएम्स भी आए हैं। वो तो इसी पे ये वर्कशॉप है और अभी हम इसके बाद जो technical session NIC भी लेगा, वो सब भी। रेवेन्यू में कुछ बढ़ोतरी हुआ है इससे? और रेवेन्यू में डेफिनेटली थोड़ा बहुत बढ़ोतरी होगा, क्योंकि जब इजी होगा तो ज़्यादा रजिस्ट्रेशन होगा। दूसरी चीज़, एग्जैक्ट जितनी फीस होती है वो मिलेगी, क्योंकि land valuation online available होता है, तो ऑटोमेटिकली कोई डिस्प्यूट ही नहीं होती। जो लैंड वैल्यूएशन है उसके हिसाब से revenue, I mean, charge हो जाता है। इनफैक्ट पिछले साल हमें 104 करोड़ रुपए रेवेन्यू कलेक्शन हुआ था। Bureau Report, Chini Khorang. Kwrak salo Directorate of Kokborok and Other Minority Language bedek ni saktharmung bai khlaijakha Philtam Sita Manipuri Language Day. Philtam Sita Manipuri Language Day no kitingwi Rajakhor Aguli ni laharo khlaijakha kaisa rally. Aboni yagulo Muktodara hall nogo khlaijak kaisa panda. Manjakha AMC ni Mayor MLA Deepak Majumdar, Directorate of Kokborok and Other Minority Language bedekni Director Ratnajit Debbarma, Rwng bedekni dagiphang NC Sharma akosong. সমগ্র মণিপুরী জাতির, মণিপুরী ভাষাভাষী সমস্ত লোকের আজকে খুব আনন্দের দিন, কারণ 1992 সালে এই দিনকে ভারতীয় সংবিধানের অষ্টম তফসিলে অন্তর্ভুক্ত করা হয়েছিল। ভারতীয় সংবিধানে যখন 1992 সালে মণিপুরী ভাষা অন্তর্ভুক্ত করেছিল, সেই সময় নেপালি এবং কোঙ্কনি ভাষাকেও অন্তর্ভুক্ত করা হয়েছিল। তাই আজকের এই দিনটিকে স্মরণ করার জন্য যেখানে যেখানে মণিপুরী অধ্যুষিত এলাকা রয়েছে, সমগ্র মণিপুর রাজ্য, সমগ্র আসাম, ত্রিপুরা রাজ্য, এমনকি বাংলাদেশেও এই আজকের দিনটি কথা করে পালন করা হচ্ছে। আমাদের উদ্দেশ্য, আমাদের যেহেতু আমরা একটা মণিপুরী সোসাইটি, আমাদের ভাষা, আমাদের সংস্কৃতি সম্পূর্ণ আলাদা। এই ভাষা সংস্কৃতি নিয়ে আমাদের মণিপুরী সমাজ জন্ম থেকে মৃত্যু পর্যন্ত আমাদের একটা সামাজিক দায়বদ্ধতা রয়েছে, আমাদের একটা বিভিন্ন আদব কায়দা রয়েছে, সেই দিকে আমরা এগিয়ে চলেছি। কারণ আমরা সারা বিশ্বের মধ্যে শুধু ভাষা নিয়ে নই, মণিপুরী নৃত্য আজকে শুধুমাত্র দেশের জন্য নয়, আন্তর্জাতিক ডান্স হিসেবে স্বীকৃতি পেয়েছে। তাই আমরা আরও গর্ববোধ করতে পারি সের জন্য আমরা। তাই আমরা আজকের এই মহতী দিনে আজকে ত্রিপুরা রাজ্যে ককবরক এবং অন্যান্য ভাষালঘু মাইনরিটি সেলস দপ্তর থেকে এই মহতী অনুষ্ঠানের আয়োজন করেছে। সেই সঙ্গে আমরা আমাদের এই মণিপুরী ভাষা, সাহিত্য, সংস্কৃতিকে উন্নতি করার জন্য একটা ডেভেলপমেন্ট কমিটি, সরকার স্বীকৃত একটা কমিটি সভা সংস্থা রয়েছে। সেই সংস্থার সহযোগিতায় এই অনুষ্ঠানটিকে আমরা আজকে সাফল্যমণ্ডিত করার জন্য আমরা এগিয়ে চলেছি। কিছুক্ষণ আগে আমাদের এই অনুষ্ঠানটি শুরু হয়ে গেছে। শুরু হওয়ার প্রথমে আমরা একটা বর্ণাঢ্য র‍্যালি করেছি। আমরা আমাদের এই বার্তা পৌঁছে দিতে চাই, শুধুমাত্র মণিপুরী নয়, ত্রিপুরা রাজ্যের সমস্ত ভাষাভাষী মানুষের কাছে আমরা বার্তা তুলে দিতে চাইছি। আমরা মাতৃভাষা যেমন মণিপুরীরা যেভাবে সম্মান দিচ্ছে, আমরা অন্যান্য জাতিরাও যাতে এইভাবে আমাদের মাতৃভাষাকে সম্মান প্রদর্শন করে। Rajakhor Agulini simi Pranamni kokthum Chini Khorang. RG Kar Medical College ni patimungno sejai kwrak salo khadumani phunukha Agartala Women's College ni rwng swrwngnai tei rwng phwrwngnairok. A salo yago yago placard West Bengal ni RG Kar Medical College ni patimungno sejamani khorang tisakha Agartala Women's College ni rwng swrwngnairok, rwng phwrwngnairok. Abo hai kheno patimungo kwrwngjak joto borokno kerongni lama twi khe kwrak buj thumjaknani tisakha sanmung. আমরা একটা নীরব প্রতিবাদ জানাতে, আরজি করের যে ঘটনাটা ঘটেছে তার বিরুদ্ধেই একটা নীরব প্রতিবাদ জানাতে আমরা এখানে সবাই জড়ো হয়েছি। কারণ আমরা দেখতে পাচ্ছি দিনকে দিন ভারত স্বাধীন হওয়ার 78 ইয়ার্স পরেও নারীরা সুরক্ষিত নয়। নিজের কাজের জায়গায় যদি কেউ সুরক্ষিত না হয়, নিজের মনে, যেখানে আমরা প্রায় 12 ঘন্টা থেকে 14 ঘন্টা, ডাক্তাররা তো আরও বেশি থাকি এবং কাজ করি, সেখানেই যদি আমরা নিজেদের সুরক্ষিত না মনে করি, তাহলে তো মনে হয় এই পৃথিবীতে এত মডার্ন পৃথিবী বা আমরা স্বাধীন হয়েছি, তার কোনো আর মানে রইল না। তাই আমাদের এই নীরব প্রতিবাদ, যাতে আরজি করের যে বিচার যেন ঠিক হয় এবং যারা অপরাধী তারা যেন সত্যিই শাস্তি পায়, এতে যাতে মেয়েদের তাহলে মনের জোর সব জায়গায় মনোবল বাড়বে, দেশের প্রতি লোকের মনোভাব বা বিশ্বাসটা অটুট থাকবে, নালে এই সিস্টেমটার প্রতি মেয়েদের বিশ্বাস ভেঙে যাবে। তাই আমি চাই প্রত্যেকটা মেয়ে যেন সত্যি বিশ্বাস নিয়ে, এই বিশ্বাসে যে আমরা ভারতে জন্মেছি, আমরা মাথা উঁচু করে স্বাধীনভাবে নিরাপদে বাঁচতে পারবো, সেই অনুভূতিটা যেন প্রত্যেকটা মেয়ে ফিল করতে পারে। এর জন্যই আমাদের এই প্রতিবাদ, যাতে সরকার ঠিকমতো ঠিকভাবে এই অপরাধীদের শাস্তি দেয় এবং প্রত্যেকটা মেয়ে নিজেকে নিরাপদ মনে করে এই ভারতবর্ষে, এই সুন্দর ভারতবর্ষে আবার যেন আমরা সুন্দরভাবে থাকতে পারি, সেই আশায় আমরা আজকে এই প্রতিবাদ করছি। Bureau Report, Chini Khorang. Lama hamyani bagwi Sakamnogo twlangmani lamao chokha Dadaram Riyang mungwi khoroksa borokni langma. Patimungno twi belai nukha khamlaijak nukhungni borokrokno khobwi amchaini joto lukurok. Patimung North hangkorni Dasda blockni Jolirampara amchaio. Koktisal sarigo heart attack wngwi achomsa sak hamya wngmani Dasda blockni Monu Soilengta ADC village ni bisingo khopjaknai Joliram amchaini Dataram Riyang mungwi khoroksa borok. Phiyaba borokni kamini lama hamyani bagwi dakti dakti sakhamnogo twlangwi manliya bono kamini lukurok. Paithago ritrak bai khe khasiwi sakhamnogo balwi twlangkha bono kamini lukurok. Phiyaba jorao sakhamnogo sogwiyani bagwi lamaono chokha bini langma. Patimungno twi belaino kha khamlaijak nukhungni borokrokno khobwi. tongwi amchaini joto lukurok. Chongbarni jorao simi kamini borokrokno muitu manjago hwnwi thwngkwrwng bodolni adongrokni sakao sejakmani kok saka amchaini lukurok. Nainaidi Joliram kamini lukurok thanglaisu khlaimani lamani mangpili. Hindi hubra jagra jotono sao. Chwng malaria me pho chini khulum chwng. MLA montri tini je party ni pho wngthok khe nai nai di norok pho. Bodin khe se chini chole ma tonglai paio. Khe bo khe chwng khasuk laijaya, chwngno lama kaham rinai, twi kaham khainai, chwngno vote rwkhe tini chwng rilaijamani chini. Bo khe maimung ma maimo. Khe chini takhuk kaham no chwng larwknai khlai phular. Bo bo keha vote rima bai sara chwng MLA phano tongmainai, montri phano tongmainai. Bo keha vote rima bai chini MLA montri kamaiya lama hamya. Chwng jonogon le kamaio naidi. Chini gari bai khe bikri kaku. Chwng social media tre media bini twi sak ma hiya. Bro no pho twi sai bi je bro pho chwngno onek help khe ha. Hinkhe Haphango aswkmani yagulo joto neta montri rokno kamini lukurokni dukhu birmani kokno pogwi thangbaio hwnwi kha yokjakmani kok salaikha Joliram amchaini joto tongkosong lukurok. Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei ha kotorni koktwma saimana bagwi choyawi naitongdi Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই।